សួស្តីទាំងអស់គ្នាជួបគ្នាបន្តជាមួយនឹងសាច់រឿងរបស់យើងណាសង្គ្រាមស្នេហ៍រាជគូឈាមត្រជាក់តពីវីដេអូទៀតចាំបាយទាំងអស់គ្នាចាំមើលមើលភាពបញ្ចប់លទ្ធផលទៅជាយ៉ាងម៉េចរបស់លីជីនេះតើគេទទួលបាននៅលទ្ធផលមួយដែលពួកយើងពេញចិត្តដែរឬមួយក៏អត់ហើយចង់បញ្ចប់នៅសាច់រឿងថាតើគូស្នេហ៍មួយគូនៅក្នុងរឿងនេះជាតួឯករបស់យើងនឹងបានជួបគ្នាដោយរបៀបម៉េចដែរបាទទៅតាមដានទាំងអស់គ្នាតែម្ដងទៅវ៉ាន់ជីងបន្តពីបន្លំខ្លួននៅក្នុងរាជវាំងមួយរយៈពេលមកប៉ុន្តែនៅពេលនេះក៏ស្ថិតក្រោមការឃុំឃាំងនៅក្នុងរាជវាំងរបស់លីឈីនាងក៏បានយល់អំពីអារម្មណ៍របស់វ៉ាន់ជីងដែលត្រូវបានព្រះអង្គចាប់យកមកឃុំទុកបម្រើនៅក្នុងរាជវាំងហ្នឹងថាតើនាងមានអារម្មណ៍បែបម៉េចធុញទ្រាន់ធុញថប់យ៉ាងម៉េចទៅហើយប៉ុន្តែក្រោយមកស្រាប់តែយីជូដែលជាអ្នកបម្រើហ្នឹងក៏រត់យកសម្បត្តិមួយមកឲ្យវ៉ាន់ជីងតែវ៉ាន់ជីងបានហាមឃាត់ថាកំហុចនៅកន្លែងហ្នឹងចូលទៅខាងក្នុងសិនប្រយ័ត្នគេឃើញចុះមកដល់ខាងក្នុងភ្លាមយីជូក៏បានប្រាប់ថានៅពេលដែលខ្ញុំចេញទៅខាងក្រៅរាជវាំងមានបុរសម្នាក់បានប្រគល់សម្បត្តិនេះមកឲ្យខ្ញុំនិងឲ្យខ្ញុំមកប្រាប់នាងថាគេមានផោះតាងអំពីទុះកំហុសដែលក្បត់ជាតិរបស់លីឈីឲ្យនាងទៅជួបគេនៅសំណាក់ផ្ទះសំណាក់យីឡៃបាននាងយកសម្បត្តិនឹងមកមើលហើយក៏ឃើញថានោះគឺភ័យឆ្អឹកគេមានផោះតាងបង្ហាញអំពីទុះក្បត់ជាតិរបស់លីឈីតែបានសហការជាមួយនឹងកោតាហ្វឹងហ្នឹងដូច្នេះហើយមិនបងអងយូរនោះទេវ៉ាន់ជីងក៏បានរកឱកាសចេញនៅខាងក្រៅរាជវាំងដើម្បីមកជួបជាមួយនឹងលីភ័យឆ្អឹកគ្រាន់តែមកដល់ភ្លាមក៏ភ្ញាក់ឲ្យព្រឺតព្រោះអីណាគេស្លៀកពាក់ជាមនុស្សនៅក្នុងកោតាហ្វឹងនាងក៏សួរថាម៉េចបានជិលមកដល់ទីនេះហើយម៉េចបានជាបានផោះតាងបង្ហាញអំពីទូកំហុសក្បត់ទៀតរបស់ទីឈីអញ្ចឹងក្រែងមានតែព្រះអង្គម្ចាស់នៅក្នុងកោតាហ្វឹងតើដែលមាននោះពួកគេគឺជាអ្នកមកឆ្លងនៅកោមកនិយាយជាមួយលីឈីដែលផ្ទាល់ភ័យឆ្អឹកបាននិយាយថាអ្នកនាងខ្ញុំការពិតទៅសមាជិករបស់ខ្ញុំគឺជាព្រះបត្រាទី3នៃនគរតាហ្វឹងស្ដេចដែលបានមកចរចាជាមួយលីឈីនោះគឺជាស្ដេចចាស់ដែលគិតតែពីធ្វើសង្គ្រាមហើយគេបានក្បត់ជាមួយនឹងរាជវង្សនៃពួកខ្ញុំដូច្នេះហើយជំនួសទូនីតិម្ចាស់បងរបស់ខ្ញុំនៅពេលដែលខ្ញុំបានវិលត្រឡប់ទៅដល់នគរវិញនោះគឺខ្ញុំបានសម្លាប់គេចោលបាត់ទៅហើយហើយខ្ញុំមកនេះគឺយកផោះតាងបង្ហាញអំពីទូកំហុសក្បត់ទៀតរបស់លីឈីមកឲ្យអ្នកនាងដើម្បីជាការសងគុណបានយល់ថាលោកលួចចូលមកក្នុងនគររបស់សត្រូវគឺគ្រាន់តែយកផោះតាងមកឲ្យខ្ញុំអញ្ចឹងទេអលិនលោកចង់បានអ្វីជាការតបស្នងត្រឡប់ទៅវិញដែរខ្ញុំមិនអាចជាពាក់គុណលោកបាននោះទេឆាប់ប្រាប់ព្រាមកភ័យឆើគេនិយាយឡើងសែតគេធ្វើនឹងគឺចង់យកចិត្តរបស់វ៉ាន់ជីងប៉ុន្តែមិននឹងស្មានថាវ៉ាន់ជីងបែរជាសួរគេថាចង់បានអ្វីជាផលតបស្នងគេក៏បាននិយាយតបទៅកាន់នាងវិញយ៉ាងកំសត់យ៉ាងអន់ចិត្តថាក្រែងលីឈីនឹងគេគឺជាអ្នកសម្លាប់គ្រួសាររបស់អ្នកនាងហើយតែនាងគឺជាអ្នកមានគុណរបស់ខ្ញុំមិនបានទៅសួរខ្ញុំថាចង់បានអ្វីជាផលតបស្នងទៅវិញហ៎ខ្ញុំធ្វើនឹងគឺដោយសុទ្ធតែចិត្តគឺមានទឹកចិត្តស្មោះសរចំពោះអ្នកនាងចង់សងគុណអ្នកនាងមែនតែនាងនិយាយបែបហ្នឹងគឺធ្វើឲ្យខ្ញុំពិបាកចិត្តខ្លាំងណាស់បាននិយាយថាអត់ទេខ្ញុំមិនចង់ជំពាក់គុណលោកទេថ្ងៃមុខថ្ងៃក្រោយបើសិនបានលោកចង់ឲ្យខ្ញុំជួយរឿងអីឲ្យតែមិនប្រឆាំងជាមួយនឹងគោលការណ៍របស់ខ្ញុំនោះខ្ញុំប្រកាសជាជួយលោកអស់ពីលទ្ធភាពហើយភ័យឆើឲ្យគេនិយាយបែបដឹកដងរបៀបថាលេបខាយបន្តទៀតថាមិនដែរអ្នកនាងខ្លាចមានជាប់ជំពាក់វគ្គវិនទំនាក់ទំនងជាមួយនឹងខ្ញុំមែនអត់បានជាខ្លាចជំពាក់គុណរបស់ខ្ញុំហ្នឹងបាននិយាយថាអត់ទេប៉ុន្តែខ្ញុំបារម្ភខ្លាចប្តីរបស់ខ្ញុំគាត់បានដឹងគាត់មិនសប្បាយចិត្តព្រោះអីគាត់គឺជាមនុស្សម្នាក់ដែលមានចិត្តគំនិតស្មុគស្មាញប្រកាន់ច្រើនហើយក៏ប្រចាំនឹងខ្លាំងណាស់ដែរអញ្ចឹងបើគាត់ដឹងថាខ្ញុំមានទំនាក់ទំនងជាមួយលោកហើយជំពាក់គុណលោកច្រើនបែបហ្នឹងគាត់ប្រកាសជាមិនសប្បាយចិត្តគាត់ប្រកាសជាគិតអីប្រេះផ្ដាសទៀតហើយឥឡូវអីទេអរគុណសម្រាប់ផតតាំងមួយនេះខ្ញុំសូមលាទៅវិញសិនណាអញ្ចឹងណាវ៉ាន់ជីងក៏ដើរចេញទៅបាត់ទៅហើយការពិតទៅតុងហ្វាងក៏គាត់មកតាមឃ្លាំមើលដែរទាំងអស់គ្នាដល់តែពេលលឺវ៉ាន់ជីងនិយាយបែបហ្នឹងតុងហ្វាងគាត់ដើរចេញមកទាំងញញឹមមើលទៅដូចជាគាត់បានភ្នាល់គ្នាជាមួយនឹងភ័យឆើរួចបានទៅហើយគាត់ដើរចេញមកដល់ព្រាមនឹងឯងភ័យឆើក៏បាននិយាយថានាងគឺពិតជាមានមនោសញ្ចេតនាជាមួយលោកជ្រាលជ្រៅខ្លាំងមែនតុងហ្វាងក៏គេតបទៅវិញថាត្រូវហើយនាងគឺយល់ចិត្តខ្ញុំច្បាស់ខ្លាំងណាស់ភ័យឆើគេបានបន្តទៀតថាត្រូវហើយមើលទៅនាងគឺពិតជាទុកចិត្តលោកខ្វល់ខ្វាយអំពីទឹកចិត្តរបស់លោកខ្លាំងណាស់ប៉ុន្តែលោកវិញបែរជាខ្លាំមើលមិនទុកចិត្តនាងទៅវិញមួយយ៉ាងវិញទៀតគ្រាន់តែនាងមកជួបជាមួយនឹងមិត្តស្គាល់ចិត្តដូចជាខ្ញុំហ្នឹងក៏តាមខ្លាំមើលនាងដែរតុងហ្វាងថាមិត្តស្គាល់ចិត្តតែលោកមានទំនាក់ទំនងអ្វីជាមួយនឹងពួកយើងឲ្យពិតប្រាកដទៅខ្ញុំមិនអាចទុកចិត្តថាលោកមិនធ្វើបាបវ៉ាន់ជីងបាននោះខ្ញុំត្រូវតែតាមខ្លាំមើលអញ្ចឹងហើយភ័យឆើគេថាខ្ញុំមានអ្នកធ្វើបាបអ្នកមានគុណរបស់ខ្ញុំទៅខ្ញុំធ្វើល្អចំពោះនាងជួយនាងដោយសតិចិត្តទាំងអស់មិនដូចជាអ្នកខ្លះដូចជាលោកនោះទេមិនដឹងថាគិតអីនោះទេខ្ញុំប្រកាសចិត្តថាខ្ញុំមានចិត្តស្មោះសរចំពោះវ៉ាន់ជីងមិនដូចជាលោកឡើយលោកមិនប្រកាសទេម្យ៉ាងវិញទៀតខ្ញុំមើលដឹងថាលោករស់មិនបានយូរទេខ្ញុំស្ដាប់ឮអស់ហើយការនិយាយគ្នារបស់លោកជាមួយនឹងអ្នកស្រីយូឡានោះអញ្ចឹងហើយខ្ញុំនៅសល់ពេលច្រើនណាស់នៅពេលដែលលោកស្លាប់ទៅលែងមានអ្នកមករើរឿងរារាំងខ្ញុំបន្តទៀតហើយចាំមើលតើលោកមកហួងហែងវ៉ាន់ជីងដល់ពេលណាទៀត
กินใหญ่เล็บคลายจังนะต้องฟังกระตอบตะเวนท้าโดยรับนักชุมมันตอนสลับยมเนมินชีวิตขยมนังกาปีเนียงจีรีรหดกระปุ้งแต่เล็บคลายฉมอเราเลยไอ้ต้องฟังนะสลับแต่กลมใจระบอกกีนั่งกระดุนมาปรับทาวีวอให้เป็นบทราเนื้อเป็นนี่มนุษย์ระบาลิชีกีบานตามคลอมือปุยเยอะหอยดังทับปุยยืนลุยโจมักนงริตินีในเกระบอกปุกีนั่งอะไรนั่งใบกายเนื้อเป็นเพื่อเชิดกดเพย์คลางเหมือนดังทับเด็กปัดจำจอดบานกาเหมือนปุ้ยไอ้เนื้อเถื่อการเงียบหายคลางเหมือนแทนโจมักนงตัดได้ระบอกกีบักกีจับบ้านประกอบจะสลับไปตนารวยตึงออกนี่มันจะใบกระป๋าจะบางจานเต้คนใต้ต้องฟังทางกบารามไอ้มาตามขยมมาขยมนังจุยนอมโลกรถกระเจนปีกระไรดังลูกรถมาจมูกนังต้องฟังมาดอกเพลิดตัวมวยเพย์เชิดจับดำเพย์มองท้าขยมเหมือนกูตกจัดลูกไอ้ซอกรูปมันซุนลูกไอ้ก็จะปะปูระบอลีชีถึงได้บ้านจะนอนขยมรถมาดอกเพลิดตัวแบบนั้นนู่ต้องฟังท่าปลาคูเกิดติดจมูกนักนักรีตินีนี้ทัดกรามการกรุบกร้องระบอลีชีมาโยนรถตามเพลิดประกอบติดจุบจมูกนังกองต่อระบอกีจิมคานเต้ยังบ้านจะขยมนอนลูกรถมาดอกตินีพรุ่งไอ้ตินีก็มีรุ่งกรามใดมวยนี่มาเมื่อเถอะเพย์เชิดท้าไอ้เกี้ยนังรุ่งกรามใดเหมือนรุ่งกรามใดได้มือกับรุ่งชกายขยมโจนกับไหลนั่งแบดขยมก็เชี่ยนากรดดันในกระต่างฟังอ่ะในเป็นนั่งต้องฟังทางแล้วโจ้เรื่องมือกับมันโจลหมอกซ้ำยำจานแมนก็จับกีแทะมาโจลเล็กนุ่งรุ่นหนึ่งแต่มาดองเตยเพื่อเชิดนั่งกอดตะปายเจริญซ้ำยำเจริญยังมาตายกอดไปโจจะเลี้ยงสาวแต่ยังนำมันกอดกับจีมนุษย์สมรรถดังกุลดังเติร์ดได้กอดโจมาดองนั่งหายกอดบ้านในใจแจ้งยิ้มแต่กันต้องฟังทางไอ้เตยมาดองเล็กช่วงจะเปียกกุลระบาดโลกทั้งไงนำมือช่วงประคองที่สองกุลลูกใหญ่บรรทัดกลายเมื่อลีจีนั่งกับบ้านดักนอมกองตระบอกเกมดอลหาจุบจมูกต้องฟังเลี้ยงเก็บเงียบอาคลังเหมือนแต่ในทางต้องฟังไอ้ปุ๊บจมูกตอนสลับเหมือนคนต่อมาก็บัญชีกองต้องไอ้สำหรับต้องฟังบรรทัดต้องฟังกับบ้านสำราญเคลื่อนรถเจนปีปุ่เกบานสำราญบัตเตอร์ลีจีคลังคลังเหมือนแต่เกตลับมาดอลดำหน้าไว้ก็กระดังท่าคือวันจริงมีบ่มนองจอมก็เหาะเกทเฟอร์ปุ๊บจะจะต้องฟังใบกับบัตรจานเกตุ่มแหลมไปเลือดจรวนนั้นกรอนตาจะชะละคานสำได้ในจมูกมือระบอกเกตายปนองจังเกจันบอกวันจริงเกคลังคลังนะเกมาจบไปกอวันจริงเนื้อบานในเยธาเนื้อบานในจอมแผ่นกาก็หอกยมเมนเต้เนื้อเกิดโดยจินาจริงสื่อหนึ่งจังคือต้องฟังนั่งอ่ะจำจิตคู่เข้าจมพัวยมคลังนะวันจริงกับบานตอบตะเวนทาเราหอยสายกบเนียสควอลเนียตังไปโต้มาแต่หอยลูกมันดังตักยมชิมหนุ่มแบบนาเต้วันจริงกับเต้าเกมวยกับเปลียงเวงถวยเกนวิ่งแต่บกตบจมูกหนึ่งตู่เนื้อเป็นนั่งอ่ะดิจิเกคลังคลังเมนเต้เกทามวยกับเปลียงนี่ยมตั้งแต่ซองตลับแต่เนียงเวงเนียงประชังจมูกหนึ่งยมมันพร้อมแต่ตัวสนาฮาปีขยมเนียงเพลย์ให้ถ้าบ้องพระราบเนียงขนมกันดับได้ระบกยมเต้ชมดังทะเนียงสงสัยยมยูนามาฮาวิปันตายกรอนแต่เนียงมันตอนเห็นประชังยมยมตายปนอกนับเป็นเดือนจังไห้วันจริงก็สู้ถือจับกออาระบอกเกฮันเยธากรุซาระบอกยมคือโลกที่น่าสำลักเหมือนเต้ยมประกอบที่สำลักลูกจ้าทำไมซองซักไอกรุซาระบอกยมซองซักไอปุกไม้ระบอกยมไอ้นับเป็นนั่งอลิชีเกบานใหญ่หนึ่งกบเรียมตะเวนท่ายมดังทะเนียงสงสัยยมยูแต่ไห้ปันตายเนียงอัดไว้ยมบานแต่ฮะไงสายที่ดอกไงชมลานสาวเรียใหญ่จำเมื่อตามมินนาเกมันได้อ่านมาจุยเนียงบานมันต่อเตี้ยเนียงเมียนใต้กระรุบชมใต้ปนนอกบรรทอมม็อกกดจานวันยิงเตมักคางดาวตะเพกิกเลยมือมาดองเตือนเต้วันจิ้งวิ่งใต้ตะบกจมูกหนึ่งตูถวยมีนกรุธนาเกมันได้จะมีวันจิ้งนึกก็ยกได้มารองดำไปตุบกับไอ้วันจิ้งเบากระบาลนึกขนมฮับอุ้ยได้บีถึงเบากระบาลวันจิ้งนั่งนะที่บาดเมานั่งคือเมียนรบมังกรการระบาดวันจิ้งยังไงกระทั่งก้มแต่นาจิ้งซื่อบริเรียมังกรการระบาดปุยยืมมาเลยซ้ำตะเพนี่ขยมล้างซอยริชได้บาดจมห่อล้างซอยริชโดยสลบฉับนึกบาดเรียบการจมูกเนียงบาดตะหอยมันจะไปปลาระบาดมาดองลงเป็นนิเต้ขยมตระเล็บบองมิดดาระบอกขยมคือปรุแต่เนียงปรุแต่นาจิงสื่อหนึ่งไอ้เนียงอ่ะนังเกคือจิมูลหายแต่ถวยขยมนั่งคลาดแต่จีบใบสายแบบนั่งบรรทมก็จับวันจิงมองเข้ามาเนียงสิเปียอารมณ์มังกรการนั่งในเป็นนู่ยีจูได้จินในบัมราระบอกวันจิงก็ตุกใจมาปีนามันดังเทตังออกนี้ยกก้นกับบัดหมอกจับปีกลายนองระบอกลีจีนั่งปนตายเกเมื่อตั้งโดนจะเปียอารมณ์มันดังไอ้คืออารบัวเตในเป็นนู่ลีจีคือคังอย่างคลางเกกับบานแทะยีจูแต่ตุกจิมูลนั่งสอกองต่อปีเนี่ยเต้นกับบานการหนุ่มเป็นมาจัดสำหรับยีจูบานสำราญบาร์เตอร์เอาลงไปในยีจูกับปงแต่ทัดหนึ่งขนมสถานะเพียบกรุธนาทุนเงินนั่งก็ต้องออกเหนือตรอปีหลุมเป็นนั่งนะลีชินเกี่ยวกับคลังเหมือนเต้นเกี่ยวกับวันจริงไอ้บาร์เนจเมื่อสถานะเพียบเตียงอ่อนนั่งเตียงการชื่อจับวันใต้คลายเมื่อเกี่ยวกับเป็นแรงเมื่อไอ้วันจริงนั่งบานเต้นในใจขณีจิลจงกล่าวจมูกนั่งยีจูมุนเป็นในหนึ่งในจอสลาบันต่อมาลีชินนั่งกอดก็กุบเนื้อสำเนียงแบบมังกรกาแต่ไอ้วันจริงหากไงสายนี้เนียงใต้แต่สิเปียรมังกรกาโมยนี่ดับใบบรรทอมังกรการะบอกเนียงจมูกนึกจมได้มันตอนบานสมัยกาปีบนล่างเวงมาดองเตี้ยบามันจังเต้เนียงจำยกสะซับบองประระบอกเนียงหายตื่นในใจร้อยเกย์ก็ดาจึงตื่นขณะไปแต่ต้องฟังซุยหรือโมยโกนาจึงสื่อในเวงบนต่อไปเกย์บังฮันคลุนเอาลีชีบานเคยหายนู่ลีชีก็เป็นการปลอมปริยาประเดิมถัดต้องฟังมันตอนสลับโดยเฉพาะก็บัญชีกองต่อระบอกเกย์นั่งเอาแต่คลอมเมื่อกาปีปิญหาแต่เกคุมตุกในขนมกุกนั่นละจานหลังมีนของตัวหลังจานเราหดดอลต้องฟังกอดดังทางตีนู้ประกอบยีคุมแข็งปิญหาจะเจียมันคานโอเต้กระนับไปแต่ปิญหาไว้เหนือไปนี่กำปองแต่ตัวตระหนักกรรมอย่างจานปิชมามกุก
มังคุกพยายามส่วนเพื่อตรวจการครบสอบใบยางถึงออร์ดโอเคนั่งมันพร้อมปราบเต้เนื่องไปนุชมังคุกก็กลายกับหายอย่างคลั่งก็จองจะสำหรับปิงฮานปนตายต้องฟังก็หมดตอนไปไปเรียนถึงจะสำหรับมังคุกหนึ่งบาทเตยรู้ยังต้องฟังก็มันจุยดอกแรงปิงฮานหนึ่งบานสู้กิตาตัดดาบานได้เลยมือก็ออร์เต้ปิงฮานคือเกย์อันหนึ่งตัดดาบานบันต่อเตียดเกย์คือจิมมี่ตัวมันได้เรื่องม้อมตัวใบที่ตัวรองในตรวจการออร์ดยาเพื่อจะชันไงมาก็ด้อยก็เกย์เนื้อแต่อาจตุกตัวจมูกตรวจการหนึ่งบานบรรทัดกลางมกต้องฟังกับบอลนอมติงฮานอโจลและคลุ้นในขนมทงกะสำนอลมวยดังทาจิลิมุจิเอต้องออกในบรรทัดทงเคลื่อนอักระอาเกบ้านรวมเลือกอัมพีเรื่องอัตตะกาการได้มาได้จะบอกเกบ้านอาเกปูนในขนมทงกะสำนอลแบบดังได้นะอัมลองเปได้กรุซานาตรีลงไปตอบซีได้ตรีจิตตาระบอวันจิงตรีจิตตาระบอติงฮานดังนอมกองตอบเตอร์สำหรับเราเหมือนจีระบอสำนัดได้ตรีจิอปุกระบอมาจากสตรีนังไงเอาเนื้อไปโน้ติงฮานได้จีกองตอบตรงนั้นนะกวาดบ้านเคยนานจริงสื่อหรือมวยก็ต้องฟังนะกวาดแหลกลุ้นหนึ่งนองทงกะสำนองนั่งคนไทยนับเป็นได้แต่เห็นมาสู้กวาดถาบานคือไอเต้ตีนี้คนได้ทงแต่เต้ได้เป็นกะสำนองกับขวาตายปนนองคือกวาดตกจีวรไอขมิ้นพร้อมมาเนี่ยได้จีนานจริงสื่อหรือมวยก็ต้องฟังซวยกาได้ในขมิ้นหนึ่งมาดองจังนับเป็นนี่นานจริงสื่อหรือมวยก็ต้องฟังซวยนั่งกวาดบานอับเล็กเรื่องหนึ่งหายกวาดถากาปีมุนคือไอทรอปช่วยชมมาดองกันในขมิ้นจังนับเป็นนี่ชมตลอดมาซองคนไอเวงต่อฉับโจ้เพลียมเต้บนทักทิศก้นแทรบอกยมหนึ่งนองไอ้จะเจนปีริจะไปยังไงก็เลยเอามือประอองวิ่งไปนี่คือบนตอนสลับเตะบอลตายคือมีจุ่มือทุนเงาคลานาสังแต่เงือบอลรุ่ยหาทัดกรามกาปะเจาะทำบอลปนบอลท้ายมรบอลลีชีเตียนกรามทำบอลเพิ่มลีชีกับบอลยกนำบอลเจาะตะการใบดาระบอกลุ่นได้เหมือนจีใบดาปังกาด้วยนะที่ประอองหนึ่งไอ้รุ่ยกับบอลกับเรียมตะการประอองท้าชาประกุลตรากรุ๊ปกรุ๊ปนักเกิลมาเอาเชียวเมาใบดาจะไปเรื่องตะตึงเถื่อไอ้เคยอัดบทคอมแล้วบังบรรจบทนำใบดารอทั้งไงนี่คนตายพร้อมกับบานตอกตะวันทาอาเดริชานบัดดังจังยืนสำหรับไอ้ตังปีมลมาบัดเลยยืนเหมือนกูจัดต้นตกชีวิตไอ้ไอ้นู่นเต้ยืนดังห้อยถ้าไอ้แมนจีโกนบักคาร์บอยยืนคือดังยูนาตาห้อยคนตายยืนในแต่จัดมันได้เนื้อเพลงน้องอ่ะลีชีเกย์กับบานจับกุมเรียมใบดาบอกเกท่าหลุดดังยูนาห้อยแมนออสหักย่อมแมนจีโกนบักคาร์บอยลูกจังตาบานจุดเลือกปัญญาปัญญาโรคสนามมอร์โฮดอัมใบบังการโกนจุ่มนู่นตรงไหนจะบอกย่อมแมนออสเต้ตาขย่อมบานเฟื่อไว้เข้าเต้ยไม่บานโลกคือจินเนตทวยขยมนักคลายแต่จีแบบนั่งหลึกดังเต้เจ้าหลอกกลมเริงตึงบัดต่อติดไอชาประกุลตราครุปรุ่นนักเกิลมาเอาชมพลีมาเหมือนจังเต้ขยมมันเอาลูกสลับสูรเต้เนื้อเป็นนู้ประอองก้อนนั่นตึงตึงบัดท่าเยอะมันเอาไอจีดักขาดเยอะมันเอาไอสำหรับบำรองนักเต้จำเมื่อบักมิ้นตรามวยนั่งอ่ะมิ้นมันไตรหน้ามันเนี้ยไอจูโปรมวยไอนั่งครุปครองริบบาลังบานลาวจำเมื่อตาบำรองท่าเราบอกไอบ้านสำหรับได้เรื่องมือก็อดกอดซ้ายจำเอาไอเกี่ยวหอดบาลีชีนึงกอดกดพร้อมก็จะดำเพย์ให้ก็บันยีธาชุบซนชุบซนยืนสกจัดพร้อมประกอบตราหนังไอ้ย่อยจำสดับจำสดับตราหนังอ่ะคือยืนและตุกตุกนึกขนมริจเวียงแต่ไอ้ประกอบจริงมันไอ้เราไปเคยจะเรื่องเราโหดสาวหดดอลไตแล้วบัตเตอร์นึกออกกันดิลีชีมันต้องไปเคยใบดาระบอกลุ่นสลับบัดบองสมาร์ตได้มันดังตะสาบเลยมวยกรวนจ้าเกะหักโดยเฉพาะจัดคลางแมนเต็มมาดังท่าเตอร์ทัวร์ยังไม่บรรทอนตีนเต้ปรุกเกบันกำนัดไงหลังซาลีระบอกเกในขนมไทยสายเตอร์ไฮจังเกกับการจัดการกับไฮมูมังอย่างคลังแต่มาดองกับติดระบอกระบอกในจูวิงครูนเตอร์ดำใบลมทรายกำหังหาจำเมื่อเบื่อแต่สายยังมีเรื่องเอาไว้กับหลังบรรทอนตี